އަޅުގަނޑަކީ އެޗްޑީސީ އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްގެ ބައިވެރިއެއް. އަޅުގަނޑުގެ ދާއިރާއަކީ ހެލްތް އެންޑް ސޭފްޓީ ކޮންސްޓްރަކްޝަން. އަޅުގަނޑަށް މި ޕްރޮގްރާމްއިން ދަސްވީ ހެޒަޑްތައް ފާހަގަކުރުމާ، އިންސްޕެކްޝަންތަކަށް ދިއުމާ، އަމިއްލަ ދިރިއުޅުމުގަ ދެން ދިމާވާ ހެލްތް އެންޑް ސޭފްޓީ ކަންކަމާ ޑީލް ކުރާނެ ގޮތް. ދެން މި ޕްރޮގްރާމަކީ ވަރަށް ސަޅި ޕްރޮގްރާމެއް. ހުރިހާ ކުދިންވެސް ބައިވެރިވެގެން މިދިޔަ 5 ވަރަކަށް 6 ވަރަކަށް މަންތްސް ތެރޭގަ ވަރަށް ބައިވަރު ކަންތައްތައް ދަސްވެގެން ދިޔަ. ޕްރޮގްރާމުން މި ލިބިގެންދާ ސެޓްފިކެޓުން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާގަ މި ބޭނުންކޮށްގެން ބައިވަރު ފުރުސަތުތަކެއް ހުޅުވިގެންދޭ. އަޅުގަނޑު މި އެޗްޑީސީ އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްގަ އުޅޭތާ މިހާރު 5 މަންތްސް ވަނީ. އަޅުގަނޑު ޖޮއިން ކުރީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ އެންޑް ނެޓްވޯކިން އެ ޕްރޮގްރާމަށް. މިހާރު ވަރަށް ގިނަ އެއްޗެއް ދަސްވެއްޖެ އެ ޕްރޮގްރާމް ތްރޫކޮށް. ހަމަ ވަރަށް ކުރިން ކުރަން ނުލިބޭ މަސައްކަތްތައް ކުރަން ލިބުން. މިސާލަކަށް މި ފައިބަރ ވޯކް އެއީ ވަރަށް މަދު ބަޔަކަށް ލިބޭ ފުރުސަތެއް. ސޯ އެ ބައި ވަރަށް ބޮޑަށް ތަރޮލީ އަޅުގަނޑަށް ލިބުން ދަސްކުރަން ދޯ. ހަމަ ޕްރެކްޓިކަލް ކޮށާ ހުރިހާ ތިއަރީ ބައިތައް ވެސް ވަރަށް ރަނގަޅަށް ކިޔައިދިން މިކޮޅުން. ދެން އައިޓީ ބައިގަ ވެސް މި ކޮމްޕިއުޓަރ ސޮފްޓްވެއާ ހުރިހާ ބައެއް، މި ސޮފްޓްވެއާ ޑިވެލޮޕްމަންޓް، ކޯޑިން އެ ބައިތައް ވެސް ހަމަ މި ވަކިން ޕްރެޒެންޓޭޝަން ކޮށް ހަމަ ކިޔައިދިން. ހަމަ ބުނާނީ ވަރަށް ރަނގަޅު ކޯހެއް. ހަމަ ޔަންގް ކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް އެއީ. މި 6 މަންތް ޕްރޮގްރާމްގަ އެބަ ދަސްވޭ ހަމަ ވޯކް ފީލްޑަށް ނިކުމެވޭ ވަރަށް ވާ އެކްސްޕީރިއަންސް އެބަ ލިބޭ. މި އެޑިއުކޭޝަން ބައި ވެސް ލިބޭ. އެވެސް ހަމަ އެޗްޑީސީ ތްރޫކޮށް ދޯ، ހަމަ އެ ބައި ވެސް ކްލާސަސްތައް ވެސް ހަމަ ވަރަށް ބަރާބަރަށް ނަގާ. އައި ސަޕޯޓް މިއަށް ވަންނަ ވަރަށް. ބިކޯޒް ހަމަ އެހެންނޫނިޔާ ނުލިބޭނެ މިކަހަލަ ފުރުސަތެއް، މިކަހަލަ ހައި ތާކު ވަރަށް ކްރެޑިބަލް އެކްސްޕީރިއަންސެއް ހޯދާލަން. އެހެންމަ އައި ހަމަ ހައިލީ ސަޕޯޓް.